ปิ้งปอกๆ อยู่ พี่น้องเอ้ย ไฟก็เดี๋ยวมาเดี๋ยวดับ เดี๋ยวมาเดี๋ยวดับ ไฟดับมื้อนี้พี่น้อง เลยบ่ได้แล้วอิหยังจักเทื่อ สบายดียามแลงจ้าพี่น้อง สบายดียามค่ำเด้อจ้า สบายดีพี่น้องทุกคน ยามมื้อแลง คนเด้อพี่น้องเด้อ นี่ลุงพร ลุงพรลงไปมัดข้าว เห็นเห็ดออกพี่น้องเอ้ย บางแน่อยู่ในคันนา ในแคมไฮ่นา อยู่ในร้านเก่าหั่นดิ แล้วหมู่เขาจะพางลักหัวนะเฮ้ย บ่มีเวลาไปหา อ๋อ มันเน่าหมด ป้าบัวสิลาบปลาดุกจ้าพี่น้อง ใส่ข่า ลาบปลาดุกใส่ข่าจ้ะ ข้อยขึ้นจังย่างไปเบิ่งในกกกิ๊กนะเฮ้ย เออ เต็มอยู่แล้ว เออ ในเดินน่ะดิ เคยออก ออกเบิดแหละ จักว่า มันแห้ง ไปซ่อมเบิ่งขาย มื้ออื่นไปมาแต่เช้า ไปแต่เช้า หาหน่อไม้หน่อแมงแกงบ่ มื้ออื่นเลยได้แล้ว อิหยังก็อยากเฮ็ด มันสิได้เฮ็ดสักอย่าง ตัวผู้ ป้าบัวสิลาบปลาดุกจ้ะพี่น้อง หอม ลาบปลาดุกใส่ข่าอ่อนจ้ะ ใส่หัวข่าแซ่บเด้อพี่น้องเด้อ พักก่อน พักก่อน มาเด้อพี่น้อง มาเด้อ กินข้าวแลงนำป้าบัวเด้อ ใจว่าอันไหน แพรเต็ก เอาอีกแล้ว ผู้หาแพร เพื่อนสาวข่อยหาแต่แพร นี่นะ เอ้า แพรเช็ดมือบอก คือว่าหลายๆ อยู่ ผ้าขี้ริ้ว ผ้าขี้ริ้ว ขาดหวานไม่ได้ เออ แม่น เมื่อยๆ นี่กินหวานมีแฮงงาวเลยได้ แต่พลังงาน ไผก็เป็นคือป้าบัว บ่แม่นป้าบัวเป็นเบาหวานบ่พี่น้องเอ้ย เมื่อยๆ นี่ป้าบัวต้อง เดี๋ยวนี้เท่าไหร่ 15 ตัวนะ พอดี โอเค จับกระเบือลักแท้นี่จ้ะ ยังเบิ่งนี่นี่ผมนี่ อยู่เตียงขนาดน่ะเฮ้ย เตียงเท่าไหร่ โอ้ มองตัวไปล่างกุ้ง ผัดปลาดุกใส่กันกับข่า หัวข่าพี่น้อง ผักมุ่นนะ พอละ เพิ่นเข้าเนื้อเดียวกัน มันสิคาแข้วลุงพร มันมุ่นหลาย บ่ต้องขี้เดียดเด้อ ป้าบัวยังสิไปขั่วอยู่ได้นี่นะ ป้าบัวสิไปขั่วใส่ไฟให้เพิ่นสุกก่อนได้พี่น้อง ปลาดุกก่อน ปลาดุกเพิ่นย่างมาแล้วบ่ค่อยสุกปานใดเด้อ ซื้อปลาดุกย่างเพิ่นมานี่ นี่ ใส่หม้อแล้วก็ไปขั่วค่ะ พี่น้อง ลาบปลาดุกแซ่บๆ มื้อนี้กินแลง ลาบแบบมีน้ำคือป่นนะ อันนี้แหละ นี่แหละ นี่ สิลาบให้กินเท้า แกจ้ะ โอ้ เพื่อนสาวสิลาบกุ้งพี่น้อง มื้อนี้สองเมนูจ้ะ ทางนี้เฮ็ดหยังบาดนี่ ปุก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  ลาบกุ้ง ลาบกุ้ง หวัดดีจ้า โอ้ เพิ่นกำลังตำกุ้งพี่น้อง ป่นเหนียวอะไร ป่นเหนียว เดี๋ยวป่นเหนียว มารอเบิ่งติดตามเบิ่งตอนกินพี่น้อง ลูกใจหรือบ่ ได้แล้วบ่ ชิมเบิ่งรสชาติมันก่อนนะบ่ บ่ต้องใส่เผ็ดเนาะ ประมาณนัว พี่น้อง บ่ต้องใส่เผ็ด ลาบปลาดุกป้าบัว นัวอีกทีหนึ่งนะคะ ลาบหรือป่นนี่ล่ะ ป้าบัวเน้นข่า ข่าครึ่งหนึ่งพวกใส่กัน กับชิ้นปลา กับเนื้อปลา ซิมเบิ่งรสชาติมันเลยบ่ ลาบกุ้งตัวนะ ผู้หนึ่งเฮ็ดลาบกุ้ง ผู้หนึ่งเฮ็ดลาบปลาดุก เป็นไงเฮ้ย พอดีแล้วบ่ บ่ใส่นี่จักหน่อยบ่ ใส่นะแม่ ใส่จักหน่อยเนาะ เติมรสชาติให้เพิ่นจักหน่อย โอ้ย เมื่อยมัดเข่าแล้วมือสั่นด้อยๆ อยู่พี่น้องเอ้ย ป้าบัวก็ได้ จักว่าแนวใด พอ มันแดดนี่แหละ มันแดดแฮงโพด มันหลุดเป็นอัน เป็นมือไม้สั่นแต่เบิด ขึ้นมาแต่นากะค่ำแล้ว มาผัดแถมไฟดับอีกพี่น้องเอ้ย ทั้งเฮ็ดทั้งจ่มแล้วป้าบัวมื้อนี้ ได้บ่หมอ ได้แล้วก็ผักหอมใส่ของโตก็ได้ เออ ทางนั้นลาบกุ้ง ทางนี้ลาบปลาดุก พี่น้อง ลาบปลาดุกป้าบัว ลาบปลาดุกจ้ะ ลาบปลาดุก ลาบปลาดุกย่างจ้ะ นี่ ใส่ผักหลายๆ โลด พอบ่หั่นนะผัก พอแล้ว ตัวพอบ่ มา ป้าบัวซิมก่อนเด้อพี่น้องเด้อ ชิมรสชาติเพิ่นก็จักหน่อย บาดนี้ครบแล้ว แซ่บแท้แซ่บว่าแบบบ่เผ็ดเด้อ สีจืดๆ แหน่จักหน่อยพี่น้อง เพราะว่าป้าบัวเฮ็ดบ่เผ็ดอ่ะ เอ้ย ลาบกุ้ง ลาบกุ้งเพื่อนสาวกับเบิ่งแหน่ ลาบเหนียวพี่น้อง ป่นเหนียวหั่นแหละ ป่น เอิ้นว่าป่นเหนียว มาเด้อจ้ะ เมนูรสแซ่บมื้อนี้ มีแต่แนวแซ่บๆ จ้ะ กินยามแลง มาพี่น้องมา กินข้าวแลงนำกันจ้ะ เสร็จสิ้นจ้ะ เรียบร้อยแล้วจ้า ลาบปลาดุกของป้าบัว อันนี้คือลาบกุ้งจ้ะพี่น้อง มาจ้ะ น้องมา น้องบอยหิว น้องบอยหิวข้าว มาพี่น้อง มา มา กินนำกันจ้ะ เพื่อนสาวกะบ่กินจ้อย มีอันคนมาหาอยู่เฮือน เพิ่นก็เลยฟ้าวเมือซะ ฮอดแต่บ่กินข้าวแลงนำ อันนี้พี่น้อง โอ้ย ดังขึ้นอยู่ว่ะ ได้อยู่ ได้อยู่บ่ มา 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 ใส่เลยบิ๊ก ไม่ใส่แล้วนะ มาได้ อ้ายหิวข้าว เออ ได้มาครับ บ่หิวข้าว บ่ได้กินข้าวเที่ยง ยับ มาเด้อ มาเด้อ โอ้ย นำไปลูกผัก ทางคน มาทางนี้ มาทางแม่ เดี๋ยวเจ้าบ่กินผักดอก มา ป่นกุ้งกิน แล้วไหม สบายดีป้าลุง มา ผัดกะเพราก็ยังเหลือ บางครั้งก็บ่มานั่งทางพ่อไป อากาศก็ร้อนก็อ้าวก็ดอกกระเดียพี่น้องเอ้ย โพดโพดเลย มันบ่เคยออก เดี๋ยวมันคือออกเนี่ยครับ เห็ดไทยเนี่ยเพิ่น จักแล้วเฮาบ่เห็นมัน ถ้ามันออกอยู่ประจำ เฮาบ่เคยไปหามัน นี่ข้างอะไรเหลือ ข้างไหน บ่เคยเห็นนะ ยังมันก็พังอันเก่าอันไม้คูนเนี่ย มันห่มไม้ อ๋อ มันเยอะเนอะ แปลกเนอะ ตามทาง น้ำกระโพนเลย เท่าไหร่อ่ะ จริงๆ เนี่ย ยังไม่เน่าเลย มาเข้าเมืองให้กรอบเลยนี่ คือน้องไม่เอาแล้ว มันนำแทงเนี่ย ผมตกที่กระดูกมันก็เลยออกเลยรีบแสดง มีแต่แนวแซ่บๆ ก็สิกินอันใด เมื่อยๆ ก็ตัดแน่น มื้อเช้าแล้วตัดแทนทางเขาจัดการมาซะก่อน นี่เลยเขาไปเช่าห่มเช่าเงาง่าย เจ้าก็เรียกเขาไง ไปตัดสัน หนาไปทางนู้น อย่างละอัดไปทั้งหมดเลย มันข้าวเหนียวกับผัดกะเพราสองไอ้เนาะ ความมักของเพิ่นพี่น้อง ผัดกะเพราแม่ผัดตั้งแต่เช้า เอาบ่เบิด เอามาอุ่นใหม่ เอาข้าวเหนียวจ้ำบัดนี้ ความมักของลูกข่อยเบิ่งแหน่ เอาหุงบ่อยู่เนาะ เอาหุงก็บ่ได้หุงนะ มันเหลือบ่หลาย กินแล้วมันบ่อิ่ม มันบ่อยก็บ่เบิ่งดอกพี่น้อง เดี๋ยวก็จบฤดูแล้ว จบฤดูทำนาแล้ว ก็ได้อยู่บ้านแล้ว บ่เกินอาทิตย์ดอก บ่เกินอาทิตย์หนึ่งก็ได้พักแล้วล่ะคือ ผู้หลังผู้น้องปกติเขาอะ พี่น้องบางคนก็ถามมา บ่เห็นน้องบอยนั่งกินข้าวนำ สิบ่ค่อยเห็นเพิ่นดอก เพิ่นไปแต่ตี 5 มีมื้อนี้แหละได้กลับไปนี่ ปกติ 4 ทุ่มกลับบ้าน มันเริ่มมดแน่ มดจังแล้วเพิ่นเอารถดูด เพิ่นก็ไปงานของเพิ่นพี่น้อง เพิ่นบ่ได้ไปหยังดอก ส่วนหลายเขาก็ใช้รถดูดมันขน น้องบอยนะ ดูดกระดอก แต่บ่มีรถดูดมาก่อน อีก 2 อาทิตย์ บางคนก็อาจจะเพิ่งเข้ามาเบิ่งก็บ่เห็นว่าป้าบัวเว้าให้ฟังอยู่ว่าน้องบอยไปทำงานปั่นข้าวพี่น้อง ปั่นข้าวนวดข้าว ไปนำรถปั่นข้าว ไปก่อนเมือแหละ เมือแหละ มีคนมาหาอยู่เฮือน กำลังเฮ็ดกินว่าสิกินข้าว เพราะว่าไปแล้ว เพราะว่าเขาถ่า สวัสดีพี่น้อง มา คนปุ๊บว่าสิสู่เพิ่นกิน เพิ่นว่าเพิ่นอยากกิน ให้ตื้อกะแอะว่าให้แบ่งเอาเมือกะบ่ ข้าวดีร้อน เอามากินเลยเด้อ น้ำหน่อย มีน้ำเย็นครับ ไม่นอกก็ได้เยอะ โอ้ยงานพ่น หนูก็ติ๊กบอก เอาติ๊กหาเปล่าครับ ทำเงิน เอามาเทนะ มันกลางมันยัง บิ๊กบอยก็บ่กินน้ำเลย ข้าวเหนียวจ้ำผัดกะเพราเพิ่มๆ เข้าไปเลย อิ่มละ โอ้ย ยุงแรงหลาย เอ้า แล้วนี่แห้งหลายนะยุงน่ะ สะออนผักชีลาวงามแท้ลำว่า ผักกาดนี่ แม่เฒ่าลาวให้ไปเอาอยู่ครับผม มันได้ไปเอาแล้ว จริงป่ะ ไป เอาเปล่า กำลังพอดีกินแล้วอะ เอามาที่แล้ว ฮะ เวลาจะออกมา แต่ละคนเมื่อยเฮ็ดเวียกเบิ่งไปเบิดพี่น้องเอ้ย อย่าว่าแต่ป้าบัวเบิ่งเถาะ น้องบอยก็จน น้องบอยน้องเบสก็จนเฮ็ดโซโซเซเซอยู่ มันแดดฮ้อนกระดอกพี่น้องเพลียครับ แดดฮ้อน บ่มีฮอดลม แย่อยู่ บอยกูไปบ้านเขาบ่ต่างหยังกันกับพ่อกูตัดเขาได้ เพราะว่าเขาเจ้ากองไว้ตามทุ่งนานั่นน่ะ กองเขาน่ะ ไปเลาะปั้นตามแดดๆ นั่นแหละ แต่ว่าวันนี้จนเหงานะคนน่ะ การหาเงินมันบ่ได้ง่ายเนาะพี่น้อง คันบ่เมื่อยบ่ บัดนี้ก็บ่ได้นำเพิ่น ขนาดเฮ็ดปานนี้ยังพอได้สร้างเท่านั้นแหละ เหมือนบ่ลุงพรไปตัดข้าวจ้างมื้อหนึ่ง พอได้ไปมาซื้อน้ำมันตัดข้าวเจ้าของ ซื้อน้ำมันก็ยังบ่คุ้มซ้ำเนี่ยพี่น้อง มื้อละ 200 200 ซื้อน้ำมันกะมื้อละ 200 บาท ตัดเป็นมื้อจนค่ำ หมดมื้อ 200 บาท มื้อเช้าก็บอกให้จ้างคนมัดข้าวให้ลุงพร ซอยแหน่ลุงพร ให้ลุงพรตัดข้าวงาน ช่วงบ่ายละคน แล้วพอแล้วก็ช่วงบ่ายละคน ตัดแต่เช้าหาเที่ยง บ่ให้มัด มันแล้วไปนำ มัดบ่ได้เดี๋ยวจะนั่งเจ็บแขนนะ คนโยนได้นะ ช่วงบ่ายคนมื้อ ดึงบ่ไหวหรอก สิจ้างคนมัดแล้วมื้ออื่นน่ะ ป้าบัวน่ะ ไปบอกคนเลย ไปบอกคนมัดข้าว มัดข้าวสองมื้อเจ็บแขนเลย ถอนมันห่างมันบ่ มันเป็นไร เออ บ่ปานใดจ้ะ เจ้าสิลบมัดลบตัดข้าว เจ้าก็สิไหว จะบอกผู้เดียว เจ้ายังสิมาขับรถขนข้าวอีก ให้ง่ายกว่า คันบ่คำบอกอยู่ไปใช่ยังว่า มึงขนกับน้อง พ่อตัดข้าวนั่นก็ยังได้ หรือว่า ลูกตัดข้าวพ่อขน จ้างเขาตัดหมดนะ เอาไปเอาเงิน ว่าบ่เป็นละ บ่ปานใดนะ ข้าวมันน่ะ เอาเขาปวดหัวพุ้นแหละ มันพุ้นพรหนึ่ง พี้พรหนึ่ง มันได้เต็มห้าง ว่าบ่เป็นแล้ว จ้างซอยแฮงพร เพราะว่าบ่อนปล่อย เพิ่นปล่อยงัวเพิ่นก็ปล่อยแหละ มันง่ายบ้านเอาเอง ให้โง่มันใครอยู่ว่าเขาตัดเป็นพรเป็นกองเป็นกอง มันมีแต่ส่วนมันอยู่ให้โง่ มันสิได้แน่ก็มีแต่ทางนี้แหละ ทางแล้วจานลงไปนี่แล้วเขานะ ถ้าให้สิมีแต่ดี ให้เขาเจ้ามาแถวพวกคำบอกลงไปซะก่อน มันสุดก่อน เก็บแต่แถวนี้ลงไป แล้วไปให้ง่ายจะโค้งขึ้นมา มีสองคนสิไปมัดให้มื้ออื่น คือสิแล้วอยู่ดอก เพราะว่าเขาเจ้าเซียนมัดข้าวอยู่แล้ว มันบ่นะจะไว อิ่มแล้วพี่น้อง ลูกข้อยก็จักไปทางใด บ่ได้ลาพี่ลาน้องเลย ลูกเอ้ย ลูกหาย ไปเถอะ ไปลามาไหว้นะกว่าลูก มาเด้อ มาเด้อ ว้าย เย็น เย็นโพด เย็นโพด มา มา ลาปลาลาลุงก่อนลุงไหม ถ้าบ่เก็บมันยังเย็น กินไว้บ่ได้ มันยังเย็นโพด ลาแล้วจ้ะพี่น้อง เอาปากกล้วยละ ได้อีกดู อย่าไหน เมื่อยตะเขามาขึ้นมาห้องค่ำนี่ไหน เอาลามาจ้า มาจ้า พ่อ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  แล้วก็กวนในคลิปหน้าจ้าพี่น้อง ไปแล้วจ้า กะสิเหงาๆเซ็งๆไปจักหน่อยเมื่อยจ้า สบายดี ไปแล้วจ้าพี่น้อง ขอกิน